พี่น้อง การจ้างศิลปินหมอลำสมัยซุมื้อนี้เนาะ 200,000 300,000 บัดนี้บางคนเพิ่นก็ไปปิดมิดไปแอ้มสังกะสีเก็บเงิน บางคนก็งานเจ้าภาพอีหลีอยู่ บุญกฐิน บุญผ้าป่า บุญนั่นบุญนี่ แล้วแต่ว่าก็เก็บเงินเข้าวัดจังซี้นะ จ้างหมอลำ 200,000 300,000 เก็บเงินได้ว่าได้ล้านหนึ่ง ว่าล้านแตกนี่ก็ อุ้ย ดีใจหลาย จ้างหมอลำคณะใดเก็บเงินได้เป็นล้าน อุ้ย ดีใจหลาย เจ้าภาพพากันดีใจหลาย แต่อันนี้บ่แม่นธรรมดา ใหม่ พัชรี ใหม่ พัชรี มื้อคืนนี้ เก็บบัตรได้ 2 ล้าน ป๊าด โพดโพบักโบบักเต่งบักอือบักโตน กรรมการย่างไปบอกถึงเวทีว่าเก็บบัตรได้ตอนนี้ 2 ล้านแล้ว พะนะว่านะ ใหม่ พัชรี ไปแสดงอยู่ใดวัดนี้ ไปแสดงอยู่วัดอินทราวาส บ้านนิคม ตำบลหนองฉลอง อำเภอขุขันธ์ จังหวัดศรีสะเกษ คนว่าซั่น ป๊าด มืดฟ้ามัวดินดำ กุ้มคุ้มคิมคิม แล้วก็มาเขียนขอบคุณทุกความฮักแพงจากพี่น้องขุขันธ์เด้อจ้า พี่น้องร่วมบุญชมคอนเสิร์ตกับทางวัด ยอดทะลุ 2 ล้าน ป๊าด โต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  คนมาหลายคักหลายแน่ เจ้าแม่หมอลำซิ่ง พี่น้องเอ๋ย เจ้าแม่คอนเทนต์พร้อมเนาะ ถ่ายอีหยังออกมาว่าซั่น โอ้ย คนเบิ่งกดไลค์กดแชร์กันแตกโคบๆ ของฝากของต้อนลาวลางเทื่อ เขาเจ้าเฮ็ดเป็นคลิปนั่น เอาบักพร้าวมาฝาก เอาบักทุเรียนมาฝาก เอาหอมแดงมาฝาก เอากระเทียมมาฝาก เอาข้าวสารข้าวใหม่มาฝาก เอาเตามาฝาก แล้วก็แบกว่าซั่น ป๊าด เฮ็ดหยังก็เป็นตาเบิ่งใหม่ พัชรีนั่นน่ะ คนก็เลยไปเบิ่งลาวหลาย อยู่ขุขันธ์ พี่น้องขุขันธ์ ยอดขายได้ 2 ล้าน โอ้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  โพดโพบักโมบักแตง กรรมการมาบอกตอนบ่ทันแล้วงานนี้เนี่ย ซั่วแล้วงานสิบ่ทะลุเกือบ 3 ล้านพุ้นติ พุ้นน่ะ คนทยอยเข้าตั้งแต่หัวเว็น ตั้งแต่หัวค่ำพุ้นน่ะ ปี๊ด ทุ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  ปี๊ด ว่าแต่ใหม่ไปเนาะ ว่าแต่ใหม่ไปทางใดวิกแตกเอาโลดเปียนพี่น้องเอ๋ย โอ้ นี่บ่แม่นงานเจ้า บ่แม่นงานอันผู้จัด แต่เป็นงานเจ้าภาพ แต่เจ้าภาพนั่นแอ้มสังกะสี เจ้าภาพแบบว่า เจ้าภาพเป็นวัดไง กรรมการไง กรรมการก็พากันแอ้มสังกะสีไง แล้วก็เก็บเอาเงินเข้าวัดปะเนี่ย โอ้ย สุดยอด รายได้ทะลุ 2 ล้าน เข้าวัดเข้าวาปะเนี่ย สิได้สร้าง ได้แปลงสร้างนั่นสร้างนี่ ให้วัดให้วา ให้วัด วัดทะนุบำรุงศาสนาก็ว่าไปเนาะ โอ้ย ข้อยชื่นชมศิลปินผู้นี้มาแฮงคักแฮงแน่แท้ เอ๊ะ ข้อยสิลงทุนจ้างมาเฮ็ดบุญบ้านข้อยจักงวดซะบ่ เนาะ ได้กำไรแล้วก็สิเอาเงินเข้าวัดมันเบิดนี่ล่ะ โอ้ย ชื่นชมเด้อ ผู้ใดอยากจ้าง จ้างโลด ใหม่ พัชรี ช่วงนี้มาแรงอีหลีพี่น้อง เสียงเงินคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ